गुवाहाटी के शिक्षण संस्थानों में भी कोविड पैर पसारता जा रहा है। गुवाहाटी विश्वविद्यालय और बी बोरवा कॉलेज में संक्रमण के कुल 25 मामले सामने आए हैं। महज गुवाहाटी विश्वविद्यालय में ही 19 विद्यार्थियों को पॉजिटिव पाया गया है। कोविड की परिस्थिति को देखते हुए गुवाहाटी विश्वविद्यालय प्रबंधन ने 14 दिसंबर यानी आज सांस्कृतिक संध्या को रद्द कर दिया है और इसके अलावा 19 दिसंबर तक विश्वविद्यालय की कक्षाएं और हॉस्टल भी बंद रहेंगे। वहीं बी बोरवा कॉलेज में भी 6 विद्यार्थियों में संक्रमण पाए जाने के बाद कॉलेज को 1 सप्ताह के लिए बंद कर दिया गया है। गुवाहाटी यूनिवर्सिटी बुली नहय आमी जेतिया स्कूल कॉलेज बिलाक खुली दिसिलु खुली दियार लगे लगे जत बेसिके संक्रमण देखिसु आमी लगे लगे हेतु कंट्रोल करिबर कारणे सामयिकभावे आको बन्ध राखिबलगा होइसे बा दुपाली भ्याक्सिन नहवा कामी होस्टेलत थाकिबले अनुमति दिया नाय गतिके तेने किछु व्यवस्था लवा होइसे हेतु সংক্রমণ রোধ করবর কারণে গুহী বিশ্ববিদ্যালয় অহাকালিরপা 19 তারিখলক বন্ধ করে দিয়া হয়েছে কোভিডের কারণে। এই হোস্টেলবিল আর ক্লাসসমূহ বন্ধ করা হয়েছে। আমার ডিস্ট্রিক্ট এডমিনিস্ট্রেশনের যা টেস্টিং হয়ে আসছিল প্রত্যেক হোস্টেলতে তারপর এই পদক্ষেপ লওয়া হয়েছে। তার 89 হোস্টেলত বিশেষক 10 পাওয়া গেছে আর এই কন্টেইনমেন্ট জোন বনয়া হয়েছে। এতালেক প্রায় 19 মান সংক্রমণ হয়েছে কিন্তু এই 19 এদিনত হওয়া নাই, এই এসপ্তাহের ভিতর হয়েছে। এনেকা নয় যে এদিনের ভিতর 19-20 হয়ে গেছে, এই হয়ে আছে, এজন হয়েছে, কেতিয়াবা দুজন হয়েছে, এনেকাকে হয়ে আছে। আর প্রত্যেক ঠাইতে এনেকাকে হয়ে আছে, কেবল গুয়াহাটী বিশ্ববিদ্যালয় বলে নয় প্রত্যেক ঠাইতে এনেকাকে হয়ে আছে। গুৱাহাটী বিশ্ববিদ্যালয়ৰ চৌহদত যিটো ঘটনা ঘটিছে যে ইতিমধ্যে আমাৰ চিকিৎসালয়ত তেওঁলোকৰ আগতে যিটো এটা ছাত্ৰীনিবাসত যি 5-6 পজিটিভ হৈছিল সেইখিনি আহিছিল, এতিয়াও হস্পিটেলতে আছে। এতিয়া যোৱাকালি আকৌ দেখা গৈছে যে 19, তাৰমানে চাওক আপোনাৰ যেতিয়া 20 তাতে আছিলেই, তাৰমানে তেওঁলোকৰ যেতিয়া 5 ছোৱালী পজিটিভ হৈছিল তেওঁলোকৰ সংক্ৰমণত যিবিলাক মানুহ আহিছিল সেই গোটেই সংক্ৰমণৰখিনিৰ হয়তো তেওঁলোকে কোনো মানে ভলণ্টিয়াৰলি আহি হয়তো টেষ্ট কৰা নাছিল। তেওঁ এই সময়ত তেওঁলোকৰ মানে যিটো বিশ্ববিদ্যালয় সপ্তাহ চলি আছে তাত ল'ৰা ছোৱালী মুকলিভাৱে মানে লগ হৈছে। গতিকে মানুহৰ যিটো এতিয়া আমি যিমানেই কৈ আছোঁ কিয় মানুহ সাৱধান হওক, সেই সাৱধানতাটো কিন্তু মানুহৰ মাজত খুব মানে বেপৰুৱাভাৱে নাই।